종합반 상담 영상 일부 공유드립니다. 내가 얘기하고 싶었던 게 뭐냐면은 지금 우리 친구분하고 사정은 완전히 똑같은 건 아니야. 똑같은 건 아닌데 이제 왔다 갔다 얘기하길래 여러분들 그 고생이 없으면은 등가 교환이 아니에요. 고생이 꼭 있어야 되거든요. 만약에 그 버스를 타거나 지하철을 타거나 해서 여기 별세스쿨을 와. 이게 출퇴근 시간이 체력이 떨어지고 시간이 많이 걸려. 그래도 독서실에서 남들 정말 열심히 하고 있는 친구들께 그걸 보면은 공부가 되는 것 같아. 이러면 당연한 건데 출퇴근하는 게 맞아요. 출퇴근에 고생을 투자하는 게 맞아요. 그 출퇴근만 생각해서 집 근처에서 해. 그러면 아까 얘기한 것처럼 밀도가 되면 상관이 없어. 근데 밀도가 똑같은 한 시간도 600등 안에 드는 밀도와 자신만의 밀도가 있는데 자신만의 밀도가 600등 안에 드는 밀도보다 낮아. 낮은데 내가 집 근처에서 우리 공부하는 친구들 없는 혼자 상태에서 하면 밀도가 600등 안에 밀도로 안 와. 안 오면 그 출퇴근 합해서 2시간, 2시간 반, 뭐 크게 3시간, 그 다음에 교통비 이게 훨씬 뭐라 싼 거예요. 온라인 분들 이해되시나요? 내년에 2차가 아니라 2월에 불합격하는 게 경제적 비용이 훨씬 크고 체력적 비용이 소모가 훨씬 큰 겁니다. 그래서 더 중요한 걸 생각해야 되는데 이제 수험생분들 상태에서는 더 큰 걸 못 볼 수밖에 없어요. 그건 뭐 내가 공부할 때도 그랬던 것 같고. 그래서 영상 남깁니다. 어, 공부의 밀도를 꼭 생각하세요. 집 근처에서 있는 게 밀도랑 여기 별스쿨 뭐 자습실이나 와서 인마이제이나 와서 하는 밀도랑 만약에 차이가 있다면 출퇴근 3시간 정도는 당연히 투자하는 게 맞아요. 그 고생의 투자가 등가 교환이기 때문에 그게 합격으로 가는 겁니다. 밀도와 등가 교환 꼭 명심하셔야 돼요. 밀도와 등가 교환. 그 다음에 이제 우리 친구분이 물리가 좀 자신이 없다 했는데 뭐 예를 들어서 물리랑 뭐 다른 과목이랑 해서 한 2개가 되게 자신이 없어. 그러면 당연히 2개는 또 자신 있는 게 있어야 됩니다. 그래야 뭐 그게 뭐 꼭 등가 상세 이런 건 아니지만 그래도 2개 자신 없어 2개는 자신 있어요. 자신 있다는 게 어떤 기준이냐면 월말 모의고사를 갔을 때 이 과목에 대한 불안감이나 두려움이 없는 거야. 내가 실력이 안 돼 있으면 모의고사 오는 게 부담되고 좀 싫고 그렇거든. 그 느낌이 없는 거야. 그래서 내가 특허가 자신 있어. 그럼 특허 문제를 풀거나 할 때 싫고 참여하는데 두려움이 있고 이게 없어. 이게 자신 있다는 거야. 점수를 떠나서. 괜찮아. 그래? 그래. 네, 또 상담 진행하겠습니다. 그 다음에 좋은 질문 하나 했는데 이거는 공부가 어느 정도 된 친구의 좋은 징조니까 그건 뭐 걱정할 필요는 없고 처음에 특허가 되게 자신이 있어. 막 조문 특강할 때 조문 빨리빨리 다 외워서 그때는 암기 시즌도 아닌데 벌써 다 외우고 판례도 금방 암기가 돼갖고 OX 너무 잘 풀려. 근데 예를 들어서 아직 객관식은 안 들어갔겠지만 객관식 들어가면 초난이도 문제하고 기출문제에서도 본 적이 없었던 그 다음에 심사기준 문제 내가 일부러 넣어놨단 말이야. 어디 수업에서 본 적이 없었던 이런 거 보다가 갑자기 말려 자신감이 있었는데 가만히 있어 이렇게 생각하는 게 아니었나? 이런 느낌이 들 때가 있어요. 그래서 쫄아. 이거는 좋은 증상입니다. 업그레이드 될 때의 상황이고 너무 쫄 필요 없어요. 근데 이제 내가 말하고 싶은 건 뭐냐면 그 상황에서 혹시 내가 그 수업이 약했던가? 라고 생각하는 경우로 객관식은 수업 시간에 다룬 적도 없는 일부러 100점 맞게 해드리는 초난이도 문제랑 심사기준 우리 12월에 하기로 했잖아. 아직 수업도 안 했잖아. 근데 그런 걸 틀렸는데 내가 수업에서 배운 걸 놓쳤나 해갖고 조무특강으로 돌아가. 만약 그런 이유 때문에 돌아가 봤자 없거든. 이건 난이도 높은 문제고 심사기준 12월에 하는 문제이기 때문에 조무특강이 없는 거거든. 이래버리면은 괜히 쫄아서 조무특강 자신 있던 부분을 또 반복하다가 시간 낭비가 될 수는 있는 거지. 그래서 그거 아까 얘기한 것처럼 문제 풀다가 갑자기 기본 개념이 내가 흔들리나 이런 불안감이 있으면 뭐 강의 잠깐 갔다 오는 건 나쁘진 않은데 시간을 잘 생각해서 조무특강 갔다 오는 게 시간이 오래 걸리면 그냥 문제집을 하면서 보완해도 충분히 될 수 있고 갔다 오는 게 내 공부 시간에 그렇게 부담 안 된다면은 갔다 와서 이거는 조문특강에 있는 내용이 아니고 앞으로 심사위원 하는 거구나 이렇게 잡으면 또 불안감이 없어지거든.
정리하면 특히 객관식 보시는 분들은 제가 난이도 높은 것들이 일부러 있기 때문에 가만히 있어봐 이게 내가 생각하는 걸로 푸는 게 아니었나라는 불안감이 잠깐 들 때가 있을 거예요. 그건 본인의 공부가 잘못된 건 아니고 업그레이드 하려는 징조이기 때문에 그 문제 자체만 잘 분석을 하시면 전혀 걱정할 건 없습니다. 근데 뭐 기회 되면 강의 한번 갔다 오는 건 좋은데 시간 고려해서 결정을 하시고요. 오늘 종합반 상담은 이 정도 공유를 드리겠습니다.